মনে মনে আছিল না নি, আর আমি ভিডিও বানাইতাম না, কিন্তু আজকের যা কমেন্ট পাইছি, আমার কিন্তু মন আবার ফিরিয়া আইছে ভিডিও বানানি। তারা আমার আইডিত ফ্রেন্ড নিজে, তারারে আমি আনফ্রেন্ড করতাম, আর তারা আমারে আনফ্রেন্ড করতো। তারা তো আমারে ফলো দিয়া থইছে, তারা আমার ভিউয়ার্স। ও মাই, অত সুন্দর কমেন্ট করছো, তুমারে লইয়া ভিডিও আর কিতা বানাইতাম, এমনেও খালার ভিতর ঠান্ডা করিলাইছো। ও মাই, কিছু কিছু মানুষ তুমিতাইন আমার আছো করিয়াউ আমি ফেসবুকো অখন পর্যন্ত আছি। আমরার গলার আওয়াজ এক লাখান নি? কারেন্টে খুব বেশি বিরক্ত করে। ও বাবা, অত সুন্দর সুন্দর কমেন্ট করছো তুমিতাইন, খালারে অত খুশি করছো, বুঝছো নি? ভাই, অজ্ঞান অই গেছলা ভিডিও দেখার সময়। So hey guys, আসসালামু আলাইকুম, welcome back to our ID. So আজকে আমি কিছু সুন্দর সুন্দর কমেন্টর রিপ্লাই দিমু, কজ এই কয়দিন তো একটু আজে বাজে কমেন্টর রিপ্লাই দিছি। সো আজকে আমি দিমু খুব সুন্দর সুন্দর কিছু কমেন্টর রিপ্লাই। সো দেরি না করিয়া স্টার্ট। রাবিয়া বেগম আপিয়ে কমেন্ট করছইন, "ইয়া আল্লাহ খালা, আমারে লইয়া একটা ভিডিও বানাও প্লিজ।" ও মাই, অত সুন্দর কমেন্ট করছো, তুমারে লইয়া ভিডিও আর কিতা বানাইতাম, এমনেও খালার ভিতর ঠান্ডা করিলাইছো। আর এরপরে আরেকজন সুলতান মাহমুদ ভাইয়া কমেন্ট করছইন, "খালারে আমার সালাম দিও, তাইন খুব ভালো মনের মানুষ, চালিয়ে যাও মৌমিতা।" মাশাআল্লাহ, মাশাআল্লাহ। সালাম করছইন ভাইয়ে। ওয়ালাইকুম সালাম ও রহমতুল্লাহ। ও বাবা, অত সুন্দর সুন্দর কমেন্ট করছো তুমিতাইন, খালারে অত খুশি করছো, বুঝছো নি? মনে মনে আছিল না নি, আর আমি ভিডিও বানাইতাম না, কিন্তু আজকের যা কমেন্ট পাইছি, আমার কিন্তু মন আবার ফিরিয়া আইছে ভিডিও বানানি। সো আরেকজন ভাইয়া কমেন্ট করছইন, এমডি আব্দুল ওয়াহিদ, "খালা, আমারে লইয়া একটা ভিডিও বানাও।" আব্বা, তুমারে লইয়া কিতা ভিডিও বানাইতাম? তুমি যে সুন্দর সুন্দর কমেন্ট কররায়, আল্লায় লাখের বছরর হায়াত দিতা, আর যেরকম আমরারে সাপোর্ট কররায়, আমরারে ওরকম সাপোর্ট করিয়া যাইও রে বা। আরেকজনে কমেন্ট করছইন, খালেদুর রহমান, "ভিডিও দেখার সময় আমি জ্ঞান হারিয়ে ফেলেছিলাম।" ভাই অজ্ঞান অই গেছলা ভিডিও দেখার সময়। আচ্ছা, আরেকজনে কমেন্ট করছইন, আরবেশ মাজুমদার, "আসাম, তুমাতান সবার গলা আওয়াজ একরকম, কিলান অততা কইবায়নি?" আসলে আমরার গলার আওয়াজ এক লাখান নি? তে মা ফুড়ি সকল তো এক জাত, তে অইবো না নি? আরেকজন ভাইয়ে কমেন্ট করছইন, খালেদ শের, "এটা যার যার একটা ব্যক্তিগত ব্যাপার, আপনার ভালো না লাগলে আনফ্রেন্ড করে দেন, অশ্লীল ভাষা ব্যবহার করেন কেন? এতে মনে হয় হিংসাত্মক মনোভাব কাজ করে।" তারা আমার আইডিত ফ্রেন্ড নিজে, তারারে আমি আনফ্রেন্ড করতাম, আর তারা আমারে আনফ্রেন্ড করতো। তারা তো আমারে ফলো দিয়া থইছে, তারা আমার ভিউয়ার্স, মানে তারা অইলো গিয়া আমরার ব্যাড ভিউয়ার্স, মানে আমরারে গালাগালি করে। গালাগালি করো। আচ্ছা, আরেকজনে কমেন্ট করছইন, ফখরুদ্দিন তালুকদার, "তুমরার মাত হুনলে মনে হয় খালি হুনবার, দুঃখের বিষয় হইল মোবাইলে চার্জ নাই, কারণ কারেন্ট নাই, না হলে হুনলাম অনে।" আসলে দেখেন, আমি চার্জের লাইন লাগাই আমি কমেন্ট পড়রাম, ভিডিও বানাইরাম, কারেন্ট আমরারও নাই গো বাজান। কারেন্টে খুব বেশি বিরক্ত করে। সারা বাংলাদেশো ওলা কারেন্টে দিও করে। কারেন্ট নাই, আমরা কালকে সারা রাইত কারেন্ট আছিল না, ওয়াইফাই গেছে রাইত 3টার সময়, এখন বুঝি লউক্কা। এরপরে আরেকজন ভাইয়ে কমেন্ট করছইন, আকবর আলী, আমির টু, "আজে বাজে ফালতু মানুষের কথা শুনবেন না, আপনারা আপনাদের মতো চালিয়ে যান।" Thank you so much. আরেকজন আপুয়ে কমেন্ট করছইন, "আপনার ভিডিও দেখিয়া মনে হয় তারার জ্বলের, মনে হয়, মাইগো, তোমার ভিডিও ওলা বানাও, সব সময় সব সমান নায়।" Thank you so much আপু, এত সুন্দর একটা কমেন্ট করছইন। ঈশানী জান্নাত আপুয়ে কমেন্ট করছইন, "মাশাআল্লাহ, অনেক সুন্দর কথা বলেছেন আন্টি, আরো বেশি সুন্দর করে ভিডিও বানাবেন, আমরা আছি আপনাদের সাথে, এগিয়ে যান।" ও মাই, কিছু কিছু মানুষ তুমিতাইন আমার আছো করিয়াউ আমি ফেসবুকো অখন পর্যন্ত আছি, অনলাইনো। আর নাইলে আমি কবে ইতা ভিডিও বানানি ছাড়ি দিলাম অনে। পাঁচজন বাদ, 10 জন আমার পক্ষে। ও তুমিতাইন এমন সুন্দর সুন্দর একটা কমেন্ট পড়ইন, আমার হাবিবায় মৌমিতায় পড়িয়া যেহেতু আমারে হুনাইন, আমি তো অশিক্ষিত, হুনাইলে ও আমার মন আবার আগ্রহ অয়, বুঝছো নি? আর না অইলে আমি অতদিন কোন দিন আমি অনলাইন জগৎ ছাড়ি দিলাম অনে, ও আপনারার কারণে আমি অনলাইন জগতো আছি। So thank you guys, এত সুন্দর সুন্দর কমেন্ট করার লাগিয়া, আর অলান আমরারে সুন্দর সুন্দর কমেন্ট করবায় আর উৎসাহ দিবায়। Thank you.